พ่อภูศรีวิไลถึงขั้นเอ่ยปากชมลูกสาวธิดาลาว บอกว่าเด็กในรุ่นเดียวกัน บ่มีผู้ใดเป็นแบบธิดาลาว ธิดาลาวนี่เก่งสุดยอดหลาย ว่าซั่นเด้ สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ จะพาทุกคนไปติดตามเรื่องราวการเคลื่อนไหว แนวคิดจิตใจของพ่อผู้สร้างอย่างพ่อภูศรีวิไล ที่เพิ่นมีแนวคิดต่อลูกสาวธิดาลาว แนวคิด ณ ที่นี่นั่นก็คือท่านผู้ชม ก็คือเป็นการชื่นชมจากพ่อภูศรีวิไล ซึ่งที่ผ่านมาพวกเฮาก็เคยฮู้เคยเห็นกันแล้วแหละว่าฝีไม้ลายมือของธิดาลาวเป็นแนวใด เข้าวงการมาบ่ฮอดปีมีเพลงเป็นของตนเองเกือบ 20 กว่าเพลงเนาะ แล้วหลายคนก็สิตั้งคำถามว่า เป็นหยังพ่อภูศรีวิไลจึงทุ่มพละกำลังใส่กับน้องธิดาลาว เป็นหยังจึงปั้นแต่งน้องธิดาลาวหลายกว่าผู้อื่น เป็นหยังคือบ่ปั้นคนอื่นก่อนนู่นนี่นั่น ท่านผู้ชม อย่าลืมว่าการปั้นศิลปินนี่ พ่อภูศรีวิไลบ่ได้ปั้นน้องธิดาลาวเป็นคนแรก ศิลปินเด็กนะ บ่ได้ปั้นเป็นคนแรก แต่ตรงกันข้ามพ่อภูศรีวิไลนี่ก่อนหน้านี้ข้อยก็เคยเห็นแล้วเด้อ อันชื่อว่าน้องอีหยังเกาะ น้องปาทูบ่ ข้อยเคยเห็นได๋ เคยเห็นไปขึ้นเวทีของคนอื่นอยู่ แต่ข้อยบ่ได้สนใจและข้อยก็บ่ได้ฮู้ว่าเป็นพ่อภูศรีวิไลเป็นผู้พาไป เคยเห็นเพลงผ่านๆ อยู่ทุกคนเอ้ย มีหลายคนเลยแหละเนาะ มีหลายคนเลย แต่ว่าเป็นหยังศิลปินเหล่านั้นจึงบ่ได้ไปต่อ อันนี้คือคำถามที่ข้อยอยากถามทุกคนน่ะ หลายคนก็ตั้งข้อสงสัย เป็นหยังพ่อภูจึงสุมพละกำลังใส่แต่ธิดาลาว แล้วข้อยก็ถามคืนว่า ก่อนหน้านี้พ่อภูเคยปั้นศิลปินเด็กหลายคน เป็นหยังศิลปินเหล่านั้นจึงบ่ได้ไปต่อ คันถ้าหากว่าพวกเจ้าเป็นเจ้าของค่าย คันถ้าหากว่าพวกเจ้าเป็นผู้ปั้นศิลปิน คันกรณีว่าศิลปินคนนี้มันกะว่าจะไปต่อได้ กะว่าจะประสบผลสำเร็จ พวกเจ้าจะยอมปล่อยบ่ พวกเจ้าจะหยุดบ่ สำหรับตัวข้อย ข้อยบ่หยุด คันถ้ากรณีว่าแต่งเพลงให้แล้วจักเพลงสองเพลงแล้ว ศิลปินคนนี้มีท่าเอียง มีท่าทีว่าจะเดินไปหน้าได้แบบที่โด่งดัง อนาคตภายภาคหน้า จะต้องพาค่ายมีชื่อมีเสียง สำหรับตัวข้อยจะบ่ยอมถิ่มเป็นอันขาดเนาะ ในนามผู้ที่แต่งเพลง ในนามผู้ที่เป็นครูนี่นะ เขาจะมีเซนส์ เขาจะสามารถเบิ่งออก ว่าคนนี้นี่สามารถสานต่อได้บ่ สามารถหยุดเพียงพอส่ำนี้ หรือจะสานต่อได้ คือเขาเจ้าจะมีเซนส์ของเขา เขาก็บ่ได้เก่งมาแต่เกิดดอก ด้วยความว่าเขาคลุกคลีอยู่กับเรื่องนี้ คลุกคลีอยู่กับคนคนนี้ คลุกคลีอยู่กับวงการนี้ แล้วเขาก็จะฮู้ เขาจะมีเซนส์ อย่างเช่นน้องธิดาลาวคือกัน เป็นหยังมาอยู่บ่ทันฮอดปี เป็นหยังพ่อภูจึงปั้นสุมใส่ สุมใส่ สุมใส่ แล้วกระแสน้องธิดาลาวเคยลดลงบ่ บ่ ยิ่งพ่อภูปั้น กระแสน้องธิดาลาวยิ่งโด่งดังขึ้นไปหน้า มันก็เลยเฮ็ดให้เป็นคำตอบที่ทุกคนตั้งคำถามอยู่ในโตแล้ว คันถ้าผู้ใดช่างสังเกต คนนั้นจะได้คำตอบอยู่ในโต แล้วมื้อนี้พ่อภูศรีวิไลก็ออกมาเฮ็ดคลิปย่องยอลูกสาวธิดาลาวว่า ถ้าเอามาเปรียบเทียบเด็กน้อยรุ่นเดียวกับธิดาลาวนี่ จะบ่สู้ธิดาลาวได้ ธิดาลาวจะมีสิ่งหนึ่งที่แตกต่างจากคนอื่นนั่นก็คือ บอกสิ่งใด ธิดาลาวจะทำสิ่งนั้นได้เป๊ะ เป๊ะ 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 ตามคำสั่ง ตามคำแนะนำ นั่นหมายความว่าจั่งใด นั่นหมายความว่าสั่งให้ธิดาลาวเป็นดาว ธิดาลาวก็จะเป็นดาวให้เบิ่ง สั่งให้เป็นคนดัง น้องก็จะต้องเป็นคนดังให้เบิ่ง บุญวาสนามาพร้อมกับความสามารถเฉพาะตัว รายละเอียดให้ทุกคนไปชมคลิปนี้พร้อมๆ กันสาก่อน ทุกคนไปชมจากปากพ่อภูว่าแม่นแท้หรือบ่ ว่าเว้าแท้หรือบ่เนาะทุกคนเอ้ย โอ้ย เก่งแล้ว เก่ง ถือว่าเก่งนะ ธิดาลาวเป็นคนเก่ง เอาเป็นว่าเด็กน้อยนำกันนี่ น้อยนักที่จะมีคนที่เข้าใจในเรื่องราวการนำเสนอ การนำเสนองาน ชิ้นงานของตัวเองออกมา ว่าต่อไป น้อยคนนักที่จะเข้าใจในบริบทของงานนั้นๆ ส่วนมากก็สิตามความรู้สึกของเด็กน้อยเนาะนะครับ ความรู้สึกของเด็กน้อยมันก็คือมันบ่เข้าใจในอารมณ์อิหยังต่างๆ เนาะ ส่วนมากครับ เด็กน้อยสิเป็นประมาณนั้น ก็คือร้องม่วนก็ม่วนไปซื่อๆ ร้องม่วน โอ้ย ร้องม่วนแท้อีหล่า บักหล่า ก็ม่วนไปซื่อๆ นะ แต่เขาไม่เข้าใจในบริบทของคำว่าถ่ายทอดอารมณ์เพลง ต่อไป แต่ธิดาลาวนี่เฮ็ดได้เต็มร้อยครับ ยอมรับ ถือว่าเก่ง ถือว่าเก่ง หรือพี่น้องว่าจั่งใดบุนี่ ก็สิย่องแต่เจ้าของนี่ล่ะ แต่ผู้อื่นเป็นจั่งใดบ่รู้แล้ว ข้อยย่องไว้ซะก่อน ก็บ่แม่นย่องแล้วครับ เว้าความจริง ถือว่าน้องเก่งอยู่ เว้าความจริงนี่ล่ะ เพราะว่าผู้ว่าผู้กับประสบการณ์ก็บ่แม่นน้อยเนาะ ประสบการณ์ของการได้เห็นนักร้องมาหลายๆ ก็ถือว่าเห็นมาพอสมควรเนาะ ก็ว่ามันเห็นทุกคนล่ะ นักร้องที่ดังๆ ในประเทศไทยเนี่ย รุ่นที่ว่าดังๆ ที่สุดก็ได้ มาต่อไป เมื่อวานเนี่ย ผู้บ่าวผู้ได้เฮ็ดคลิปหนึ่งลงไปนะครับ ในการเล่าเรื่องราวหลายๆ อย่างนะครับ อย่างเช่นว่า เห็นกันแล้วหรือยัง โอ้ ทุกคนเอ้ย บ่แม่นว่าข้อยอวยเกินไป และบ่แม่นว่าพ่อผู้อวยลูกสาวธิดาลาวตนเองเกินไป บ่มีผู้ใดดอกอยู่สิไปอวย คันอวยแล้วมันได้หยังมา คันถ้ากรณีว่าธิดาลาวบ่สามารถสานต่อให้โด่งให้ดังไปหน้า พ่อผู้ก็ต้องเผื่อใจไปแล้ว ก่อนที่จะควักกระเป๋าเงินออกไป คันกรณีว่ามองบ่เห็นอนาคตนี่ บ่มีผู้ใดเนาะ ที่จะปั้นแบบสุมพละกำลังใส่ คันกรณีเป็นลูก อาจจะบ่ดัง ก็ย้อนว่าเป็นลูกตนเอง ก็สิปั้นต่ออยู่ แต่ก็บ่สุมพละกำลังเท่านี้ดอก อันนี้พ่อผู้ซัดให้น้องธิดาลาว ป๊าด ทุกคน เดือนหนึ่งปล่อยสองสามเพลงตอนตะกี้หั้นน่ะเนาะ ก็ย้อนว่าธิดาลาวนี่นะ เป็นตัวตนของธิดาลาว และมีความแตกต่างจากคนอื่น น้องมีสิ่งใดสิ่งหนึ่งอยู่ในโตที่จะสามารถลากดึงวงในอนาคต ลากดึงค่ายในอนาคตนี่ให้โด่งให้ดังไปได้ พ่อผู้ก็มีเซนส์ ตาแหลมคม คนคนนี้ บ่ซั้นเพิ่นบ่ตัดสินใจเอามาอยู่ เพราะตอนทำอิดนี่พ่อผู้บ่ได้เตรียมอกเตรียมใจที่จะเอาลูกสาวธิดาลาวมาอยู่นำได้ ติดต่อให้กับผู้อื่น แล้วตนเองจะเป็นโปรดิวเซอร์ ตนเองจะเป็นนักแต่งเพลงให้ แต่ผลสุดท้ายคนนั้นปฏิเสธไป แต่ว่าพ่อผู้ศรีวิไลเห็นสายตาอันแหลมคม คนคนนี้น่าจะปั้นได้ ก็เลยเป็นที่มาเอามาปลุกมาปั้น เฮ็ดให้น้องธิดาลาวมีกระแสชื่อเสียง ธิดาลาว จนว่ามาฮอดปัจจุบันนี้พ่อผู้ยอมรับเต็มปากเต็มคำ ธิดาลาวเก่งบ่คือไผ สั่งแนวใดก็ได้แนวนั้น โอ้โห ก็หวังว่าพ่อลูกคู่นี้จะโด่งดังไปพร้อมๆ กัน ในอนาคตอันใกล้นี้ ข้อยรอท่าเบิ่ง รอท่าชม รอท่าเชียร์ ท่านผู้ชมเอ้ย FC แฟนคลับธิดาลาว พวกเจ้าเห็นคลิปนี้แล้วเป็นจั่งใด ฮู้สึกแนวใด คอมเมนต์กันมาได้ทางใต้คอมเมนต์ ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมเพียงส่ำนี้ก่อน สบายดี